సోప్ బంచ్ అని చెప్తున్నాను కానీ దానికి ఏం ప్రోడక్ట్స్ యూస్ చేస్తున్నాను, ఎలా చేస్తారు అనేది మీకు చెప్పలేదు కదండి. సో ఇందులో వచ్చి మీకు ఏం ప్రోడక్ట్స్ యూస్ చేస్తాను, లైక్ ఎలా ఉంటాయి ఏంటి అనేసి ఈ రీల్లో మీకు షేర్ చేస్తాను. వెల్కమ్ టు సోప్ బంచ్. సో ఇది మన అకౌంట్ ఫాలో అవుతే మాత్రం ఐడియా వస్తుంది ఎలా ఉంటుంది ఏంటి అనేసి. చాలా బ్యూటిఫుల్గా ఉంటుందండి సోప్ బంచ్ అనేది. సేమ్ లైక్ హ్యాండ్ వాష్ సోప్ లాగా అండ్ రూమ్ రిఫ్రెషర్ లాగా 2-in-1 ప్రోడక్ట్ లాగా చాలా బాగా యూజ్ అవుతుంది. చాలా మటుకు సోల్డ్ అవుట్ అయిపోతున్నాయి. సో ఇందులో వచ్చి నేను మౌల్డ్స్ యూజ్ చేస్తాను అండ్ సోప్ బేస్ వచ్చి ఆర్గానిక్ అనమాట. స్కిన్ ఫ్రెండ్లీ ఉంటుంది, స్కిన్కి అనేది ఏం డ్యామేజ్ అనేది అవ్వదు. సో హ్యాండ్స్ కూడా చాలా సాఫ్ట్గా ఉంటాయి అన్నమాట. సోప్ మేకింగ్లో యూజ్ చేసే కలర్ లిక్విడ్స్ యూజ్ చేస్తాను, లైక్ కలరెంట్స్ యూజ్ చేస్తాను. అరోమా ఆయిల్స్ ఏవైతే ఉన్నాయో అది ప్యూర్ అరోమా ఆయిల్స్. సో పర్చేజ్ అనేది చేసుకోండి. DM ఫర్ ఆర్డర్స్. థ్యాంక్ యూ సో మచ్.